তনে রোজা রাখছি। ও পুত, দেখ চাইন রে বাবা, টাইম কয়টা বাজে, দিন যায় না কেনে? তোমার জামাইয়ে আমারে একদিন বুঝাইছইন, দুই দিন বুঝাইছইন, আমি যেবলা তান বুঝ মানলাম না, বা আমি একটা যুক্তি দিলাম, একটা বুঝাইলাম, তো আমার লোক বেটা বাদ দিত নি, বেটা খালি চিৎকার লাগালি, "ভাতিজা রোজা রাখো, রোজা রাখো", রোজা বেটা একলা রাখিলা না। এ, রুজি, কই বাবা, আয়। কিতা অইছে? চিল্লাইরায় কিতা লাগি? রোজা রাখি একবারে দেখা যায় বউ বউ উঠি গেছো, হ্যাঁ? আমি রোজা রাখিয়া বউ বউ উঠছি না, তুমি রোজা রাখিয়া বক্ত অই গেছো, খালি শেপ ফালাইরায় চাইরো বায়দি, ইতা কিতা? ইতা শেপ ফালাইতাম চাইরো বায়দি। রোজা রাখতে তো শেপ তো আইবো বে। হ্যাঁ? আদিল কিলা রোজা রাখছো? যেবায় মনে কয় শেপ ফালানি লাগে, কেনে ইতা কেনে? মাইনষে তো না রোজা রাখে না, তুমি একলা রোজা রাখছো। হায় রে হায়, আমি তো আদিল কিলা রোজদারি বে। ইখান তুই আবার কইতে নি? হ্যাঁ? আর কে হুন, আর তুই তো জানোস, আমি তো বালা বালা জিনিস ছাড়া ইফতার করি না। হ্যাঁ? তুই আমার লাগি তুলবে জানোস নি? হাগ, হাগ দুই তিন জাত তুলবে। ধুনিয়া মানকুনি, লাল শাক, তারপরে চানা ফুলাও যেতা আছে সবতা রাখবে। কারণ তো জানোস, আমি আদিল কিলা রোজদার। ওই, রোজা মাস আইছে, আপনার লাগি ঘাস পাতা খাওয়া আরম্ভ অই গেছে। বন্দ ঘাস আর রইতা নায়, সব আইবে আমার ঘরো ডেগো। আমি রাইন্দিয়া তোমারে খাবাইমু ইনশাল্লাহ। রিফুজি ভাতা লাগবো নি? ইখান থাকি নাম কইলায় না। ও হুনে বলা, এ বেআক্কল, জানোস নি, গাছর মাঝে কি জাত ঔষধ? শরীলর ফায়দা বে, শরীলর ফায়দা, গাছ পাতা খাইলে শরীলর ফায়দা আছে। খালি ইতা গাছ পাতা নায় রে, ইতা ঔষধ, ইতা বনাজি ঔষধ। এরে, রেডিও বন্ধ করউক্কা রোজদারি, রেডিও বন্ধ করউক্কা। সবতা আমি করমুনে। আর জানে চাই কিতা ইফতার বাদে, তরকারি করে কিতা কইলউক্কা। তরকারি তো কিতা জানোস, আমার তো আর ইফতার করার পরে আর কুনতা বালা লাগে না। বুঝছত নি? আর যত বালা বুরা কুনতা করিস, হ্যাঁ? বালা বুরা করতাম, তেরাবি বাদে আইও কইবা, বাদ দেও। সবতা এই সময় জোগাড় করিয়া দেওয়া লাগবো। কিতা গরু মাংস রানতাম জানো? এরে হুন, হ্যাঁ, মাতাইস না, মাতাইস না, বেশি মাতাইস না। হুন। আদিল কিলা রোজদারি, তেনে মাতাইতাম না। আজ কুনতা লাগবো নি? লাগে তে কো। লাগবো, বাজারো যাইতায় নি? ওই, ওই, বাজারো যাইতাম ও। আচ্ছা, তে জিও করিও। ও, তেল আর পিয়াইজ আইন্নো, কারণ তোমার তো এগুন লাগে বেশি। বড়া টড়া হাক টাক এই সেই করে তোমারও বেশি লাগে, আমার লাগে না। ইতা আমার তো এক জাগা খিচুড়ি অইলেও অই যায়। তোমার পেটো খাসমা রোজা আইলে তুমি উদাই যাও খাওয়ার লাগি। এরে হুন, গলা ভাঙিলে আমি তোর পিঠিত। এই, কিতা কস? ইতা কিতা মজা কুনতা না কিতা? আই গো, সোনা বউ, যে সুন্দর মাত মাতলায় গো, আমার টুকটুকে বউ গো। হায় হায়, তে যাইলাম গি, যাইলাম গি, বুঝছো নি? আচ্ছা, যাও, সকাল সকাল ইফতারর আগে আইও। ও, আমি আইলাম। এক জামাই পাইছলাম আমি জীবনে, মা বাপে আর দামান পাইছলা না, আমারে বিয়া দিছইন ও বুড়া বেটার গেছে। রোজা মাস আইয়া হারলে তেলে আমার আত জ্বললে অবস্থা খারাপ, তারে বিরান, কাঁচা চানা, টুনি মানকুনি, রিফুজি টিফুজি যা দেশর হকলতা আছে তার হকলতা লাগে। আমার রানতে রানতে লাইফটা নষ্ট তার ঘরো। এরপরে ফতা অইলো তে কিতা দি খাইতো কিতা দি না চলি যায়, তার পেটে রোজা আইলে চলি যায়। যাই দেনে গিয়া রাস্তা জোগাড় করি দেনে উপায় নাই। রোজাটা যার না, রোজাটা যার না। সিগার খাইলে মনে করবো তেমন ফাতলা অই গেছে। আসসালামু আলাইকুম। আস্তাগফিরুল্লাহ, আস্তাগফিরুল্লাহ, আস্তাগফিরুল্লাহ। কে? সুরত আলী ভাই, আমি মসজিদর মতল্লি, চিনছো না নি? ও ভাই, মতল্লি নি আপনি? জি ভাই। আপনি ভাই যাইতে আছলা কই? আমার একটু বাজার আছে। না, এখন মুখো ধরেন কিতা লাগি, কিচ্ছু বুঝলাম না আমি। আর রোজার মাঝে তুমি যে হালত লাগাইছো, ইটা তো আরো মানুষের ক্ষতি করে। কিতা, আপনি আদিল কিলা রোজা রাখছইন না কিতা? আপনি মতল্লি ইলা করি, মাগা জান খা গাছর বুবি বুবি না কিতা? আপনি মতল্লি, আপনি দেখরে আমি বিড়ি দেবলা ধরাইছি, পেটর ভুকো জ্বালায়, বিড়ি খাইলে রোজা হালকা অয় না, রোজা ঠিকও থাকে। ইটা কুনানো ক্লাস সুরত আলী ভাই, যে বিড়ি খাইলে রোজা ভাঙ্গে না, ইটা কে কইলো তোমারে, কুন মোল্লায় কইলো বা ভাই? দূরো ইতা মাত পাইতো না, দূরো তোমার ফালাও ইতা ক্ষতি, বাড়াও তোমার গতি। হুনো, সিগারেট খাইলে বুঝছো নি, বাতাস, বাতাস খাইলে বুঝছো নি, রোজা নষ্ট অয় না। ওই তো বাতাস দেন না নি, বাতাস খাইলে রোজা আমার হালকা অই যিবো নি। তুমি আদিল কিলা না কিতা? হুজুর অকলতর লগে আমি পরামর্শ করি না নি। আর তোমারে মসজিদর মতল্লি বানাইছে কে? বুঝছি, তোমারে মতল্লি থাকি টাইন্না তোমারে লামাইতাম অইবো। ওবা, সুরত আলী ভাই, গন্ধর লাগি তো ঠিকও জানা। আচ্ছা, আমার গতি বাড়াইলিমু ইনশাল্লাহ, ইটার লাগি আটকিতো না। ও যে তুমি কইলায়, থু, থু, ইটা কারে দেখাইলায়? তুমি বালা ইনো খাইলায় লুকাইয়া, আমি দেখলাম একজনে, আর কেউ দেখছে না। আল্লাহ জনে তো দেখছইন, তুমি আল্লাহরে ডরাও না নি বা ভাই? ওই দিনে সিগারেট খাইছি আমি, আল্লায় আমারে দেখরা না, বুঝছো নি? আমারে সারা দেখরা, সিগারেট খানির সময় আমারে দেখতা নায়। পারে না, পারে না, গুনা অইবো, গুনা অইবো, আল্লায় গুনা লেখবা। আর ও যে তুমি ওটা সিগারেট আল্লায় দেখতা নায়, একটা ফিফড়া যদি কুনতা খায়, খাও আল্লাহর সত্তা। আর তুমি তো মানে জ্যান্ত মানুষ, তোমার খান দেখতা আরো আগে দেখতা, বুঝছো নি? ইতা পারে না সুরত আলী ভাই, এখনো ভালা অই যাও, আর সিগারেট টিগারেট খাওয়া ছাড়ি দেও, যেহেতু রোজা রাখরায়, কষ্ট মষ্ট করি তুমি কইরায় যে সিগারেট খাইলে রোজা যাইতো নায়, ইতা যায়গি ভাই, বুঝছো নি? আমি ওদের মতল্লি কইরাম, আর আমারে যে কইলা টাইন্না লামাইতা মতল্লি তো নাই, আমি তো ভাই কোনো হুনো, হুনো, আর লেসকার দিও না, সুরত আলীর কান্দাত, বুঝছো নি? হরজত ইমাম দইন, বড় একজন ইমাম দইন আমার কান্দাত। ইতা হদিস তা, ইতা দৌড়াইতা পারতা না। আমরা বুঝছি তোর হুজুরে ইসলা হদিস দৌড়াইছিলা, বুঝছো নি? আর তুমি আদির কিলা রোজা রাখিলাইছো না? ভাই, শোনা ভাই, আল্লাহর রাস্তে। আর দেখি, দেখি, সাইড লাগো, সাইড লাগো, সাইড লাগো, আমি আমরা। ভাই, আল্লাহ, আমার গুণ। আরে, আল্লাহরে একটু ডরাও, ভাই, আল্লাহ। আমি আল্লাহরে ডরাইরাম। তুমি মনে করো আদির কিলা ডরাও না, ইতা আল্লাহরে। তুমি যেমন ডরাও, আমিও এমন ডরাই। আল্লাহ, আমি কোন মানুষের পাল্লা? দেখি, ওরা সাইড লাগো মিয়া। আমার মোস্ট নিচেটা নষ্ট করিবা লাগতো। সুরত আলী ভাই, আল্লাহরে ধুর মিয়া, হরো। সুরত আলী ভাই, অনো মারাও মিয়া আমরা। আমার রিজকর মাঝে ফিফড়া চড়ি লইছো, তুমি অনো সুরত আলী ভাই মারাও মিয়া। দেখো তাই না? তাই না আছে, আদির কিলা রোজা। লাত মারি কোমর ভাঙ্গি লাইলাম না, খালি দি মতল্লি দি মারাইতাম না তোমারে। তা কত মতল্লিরে আমি উষ্টাইছি। ধুর, নষ্ট করলা সব। লা ইলাহা ইল্লাল্লাহ। আসসালামু আলাইকুম মতল্লি সাব। ওয়ালাইকুম আসসালাম। ভাতিজা, কিতা খবর? নমাজ উমাজ পড়রায় নি? আর রোজা গুন আইছে রাখরায় নি রে ভাতিজা? ই কিতা তোমার টুটো? ই কিতা তুমি চিনো না নি বা? ই তো ফান বা। আর রোজা, রোজা রাখ আমার এখনো বয়স অইছে না। আমি আবার একটা সাবাল রইলাম। রোজা আমার এখনো তো যাইজ নাই। তুমি যে কইলা তোমার বয়স অইছে না রোজা রাখতায়, তোমার বয়স কত চলে রে ভাতিজা? চাচা বেশি না ভাই, 21 বা, আপেরতা সাবাল। 21, আপেরতা সাবাল না নি? অতখান উসাব, যেগু 12 বছর অইছে, তারও ফরজ অই গেছে রোজা রাখা, বুঝছো নি? ইতা ঠিক না, আর এই প্রকাশ্যে মেলা যে তুমি ফান খাইরায়। ও চাচা, অত হাদিস কেনে দেখাইরায়? আপনে একজন মতল্লি, আপনেও জিনিসটা চিন্তা করো চাই যে আল্লায় আমরারে 11 মাস রিজিক দিলা, আমরা খাইলাম। আর 11 মাস রাইয়া, ও একটা মাস কিলা আনা খাই আমরা রাখলাম, আচ্ছা, ভাই, সে মাথা রোজ লাগে, ভাই। হুনো রে বাবা, আল্লায় তোমারে 11 মাস বুঝছো নি? খাওয়াইছইন। আচ্ছা, আমার কথা ফুরাইবার দেও। ও যেন এক মাস না খাইয়া থাকতাম কিলা, তে ওই আল্লায় বুঝবা, আল্লায় বন্দার দুঃখ এ বুঝইন, না বুঝইন না। মায় ফুয়ার দুঃখ বুঝে, আল্লায় বন্দার দুঃখ বুঝইন, বুঝছো নি? অখন হুনো, তুমি তো আমারে হাদিস শিখাইলে, ভালা কথা শিখাইলাও, তুমি আফেরতা বেটা, তোমার লগে কিতা মাততাম? ওই যে তুমি কইলা 11 মাস আল্লায় খাবাইছইন, আর এক মাস না খাইয়া থাকতাম কিলা? 11 মাস যে খাবাইছইন, তুমি জানো নি আল্লায় তোমারে কিলা খাবাইছইন? আর ই এক মাস না খাও না যদি, আল্লায় যতখান খুশি অইবা, ই 11 মাস খাইয়াও ততখান খুশি অইতা না। এক মাস না খাইলে কিতা রে বাবা, আমরা একটা মাস সহ্য করি, রোজাগুন রাখিলাই না কেনে? অত হাদিস দেখাইও না আমারে। ও আপনে কইলা আমি আফেরতা বেটা, আর ও কইলা আফেরতা বেটা, আপনে রোজা যাই, যে কয়জন জানি, তে বুড়াই বেটা খাল লাগে মাথা। আমি কই দে, আস্তে মাত, আমি তোর বাপর লাখ বেটা, আমি মসজিদর মতো, মানষে আমার ইজ্জত। আপনে আদিল কিলা রোজা দান মিয়া, আপনার বেশি মাত্রা। ঠিক না রে বাবা, বাচ্চা। ঠিক আছে, ঠিক আছে, আমার কেন না? আচ্ছা, বাচ্চা। ওর কা বাচ্চা রে বাবা, আল্লাহ, আল্লাহ। আপনে তো বাকি। যাও কি আপনে? আমার না মাথায় দাও না, এই ডঙ্গর করে ডঙ্গর। আরে দিন যাইতো না রে। কিতা রে মুক্তার ও পুত। ই, কুশাল কেনে রে পুত, কিতা রে? ওই মুটে খাইয়া ওই আইছো না কিতা রে বাবা? ও বাবা। বাবা রে, দাঁতো যে বেদনা করের। দাঁতো বেদনা করলে অইবো নি রে বাবা। যাকে তো মা তো তুমি খাইয়া আইছো রে বাবা। এরে হুনো, যদিও না খাও, আর দাঁতর মাঝে যে কুচাইরায় রে বাবা, ইকসিন যদি ভিতরে যায়, রোজা অইতো নায় রে বাবা। না, রোজা উজা ভাঙি দিছো বেটা। না রে বা চাচা, রোজা ভাঙমু কিলান রে বা চাচা, রে বা কিতা কও রে বা তুমি? আমরা জোয়ান মানুষ ইয়া রোজা ভাঙমু নি? ওই রে বাবা, আমি তো অখানও চিন্তা কররাম রে। ও পুত, দেখ চাইন রে বাবা, টাইম কয়টা বাজে, দিন যায় না কেনে? চাচা, 3টা বাজে। 3টা বাজে নি বেটা? ইফতারর সময় কুন সময় অইবো রে পুত? পেটর মাঝে লাগিও গেছে। চাচা, রোজা উজা রাখছইন নি আপনে? ও কিতা কইলে রে বাবা, আমি রোজা তো ছোট মান থাকি রাখি রে বাবা, বুঝছস নি? আর তুই কিতা আছো রোজা রাখরে নি রে? চাচা, দিন যার না চাচা, অনেক ভুক লাগছে, বইয়া সময় কাটাইরাম চাচা। ঠিক আছে রে বাবা, হুনো, হুনো, তুমরার লাখান আমরাও আছলাম রে বাবা, রোজা ভাঙ্গিও না, বুঝছো নি? রোজা অইছে আল্লার একটা নিয়ামত, বউত বড় নিয়ামত রে বাবাইন, বুঝছো নি? ই বয়স আর থাকতো নায়, কিন্তু সেই সময় ফস্তে লাভ অইতো না, বুঝছো নি? এখনো সময় আছে রে বাবাইন, আমি তো দেখিয়া বুঝতা পাররাম তুমি রোজা রাখছো না। ই বডি থাকতে রে বাবা, যুদি রোজা রাখো না, পরে কিন্তু ফস্তানি লাগবো রে পুত, বুঝছো নি? চাচা রাখছি রে রোজা, সময় কাটের না করি বউত চাচা। ও, যাইতায় নি, আইও আমার লগে বাজারো যাইতায় নি। চলো, যাই, চাচা। দুইজন গফ করি, চাচা ভাতিজা গফ করি করি যাইমু কিনা রে বাবা। ও পুত, যুদি রোজা রাখিয়া থাকো রে বাবা, তে আইও চাচার লগে বাজারো, তুমার যেতা জানে চায়, অতা দিমুনে চাচা লইয়া, বুঝছো নি? আচ্ছা, খান কইলাম রে বাবা। রাখছি চাচা, বাবা, দিছি না, রোজা 300টা রাখমু চাচা। এরে হুনো, 11টা মাস কিন্তু আমরা খাইছি, পেট ভরিয়া খাইছি, বুঝছো নি? জি। পেটো ভুক লাগলেও খাইছি, না লাগলেও খাইছি, কিন্তু একটা মাস যদি আমরা কষ্ট করিলাই, দুনিয়ায় আখেরাতে আমরা পাইমু রে বাবা, বুঝছো নি? চাচা, আর একটা কথা কই চাচা, রোজা রাখিয়া আমরা খালি পেট খেটাই উঠো চাচা। ও হুনো রে বাবা, কুনানো খেট খেটাইয়া উঠলাম, বালা কথা কইলাম। অখন কুনু কথা অইলো? আচ্ছা, আমার সবে কয় চাচা খেট খেটিয়ে কথা। আসসালামু আলাইকুম, বিবি, ইনো কিতা? জি না, অপেক্ষা করি আপনার লাগি। আমার অপেক্ষা করা। ও, আমি আসলে নমাজো গেছিলাম মসজিদো, নমাজ পড়ছো নি? জি অয়। ইফতার কিতা ব্যবস্থা অই গেছে নি? জি অয়। কাম করো, আর নমাজ পড়ছিলায় নি? জি অয়। আচ্ছা, তো আমার বিবি পরেজগার, ইনশাআল্লাহ, দিছে না কপালো। তে এক কাম করো, আমরা আও, বল ইফতারর ব্যবস্থা যখন করছো, ইফতার লইয়া যদি আমরা সামনে লইয়া দোয়া দুরুদ পড়ি বা দুরুদ শরীফ পড়ি, আল্লাহ খুশি অইবা আর আমরা সওয়াব অইব। জি। বুঝছো নি? জি। তাই আমরা যাইগি একটু ইফতারর ব্যবস্থা কইরা, ইফতার লইয়া আগে লইয়া বইয়া দোয়া তো করমু নি। জি। বাজারো যেনে গেলা, কইয়া দিলাম 10 খান, দিয়া ফাটাইলা পাঁচ খান। তান এখনো খবর নাই। মাইলে নরা বুড়া, খেটখেটা বুড়া কই যেনে গেছে। এখনো পাত্তা নাই, ইফতারর সময় অই যারগি। এবলা নুন আনছইন, আনছইন না তেল। এবলা আমি তেল পাইতাম কই? হি? দেখরায় নি ভাই, ফাটা বাসে কে চলাইলো? ফাটা বাসে কে চলাইলো? বাজারো গেছলায় কুনবেলা, আইছো কুনবেলা? বাজার কইয়া দিছলাম কয়খান, আর তুমি ফাটাইছো কয়খান? বাজারো গেছলাম কুন সময়? আমি তো বাজার দিয়া ফাটাইছি না নি? ফাটাইছো? দিয়া ফাটাইছি, আমি কই আস্তে আস্তে আই, প্রকৃতির হাওয়া খাই আই। ওই, হাওয়া খাইতে খাইতে অখন ইফতারর সময় অই যার, পেটো ভরতা অইবা, আমরা ইয়ার হাওয়া খাওয়ার। ইফতারর সময় অই যায় তো বুঝলাম। এই সাজুগুজু কইরা কিতা লাগি? ইফতারর সময় ইফতার আগে দিলে ইয়া বইতায়, আল্লাহ আল্লাহ করতায়। আর ই উঠানো ই অবস্থা কিতা? উঠান, উঠান তো পুরা সময় অইলে ফুরমু। আর হাজগুজ কিতা আমি দেখলাই নি, আমি তো হারা জীবন ধরি আমি হাজি। হারা জীবন তো দেখলাম। ই 11 মাস হাজছো, ই এক মাস না হাজলে কিতা অয়? এরে হুনো, আমি তুমার লাখান ভন্ড বুড়া নায়। আমি যত হাজি না কেনে, এরপরে আমি পাঁচ ওয়াক্ত নামাজ পড়ি, রোজা রাখি। মনটা করে গল্লা তোর ফিটির মাঝে ভাঙ্গি দিতাম, মনে কর, এই আগর জোয়ান কি নাই, নাইলে দেখলে না তোর কিতা করি, এর মাঝে রোজা রাখছি রে। অইছে, আর চিল্লাইও না, কুনবেলা দম যাইবো গি, শোনা, আমি ফুটদাম, চিল্লাইও না। দম গেলে তুমিও খান ভাই গো। ওই, দেখছি খানতাম। বুড়া এগুলো লিয়া বুড়া বিপদো আছে, অখন যদি কান ফুরি না, তাই না দিল কিলা রোজদারি। বুড়া কালো দর্শন বুড়ার দুধ। রোজা একটা রাখছইন, 12 বাজে গেছইন, লাগে সেফ দিয়া আস্তা বাজারো মানষরে কিবা তাইন বড়াইয়া আইছইন। বাড়িত আইয়া লাগিছইন, তাইন আমারে শাসন করতা, আমি কেনে হাজলাম। আমি তো এমনে আইজ বুয়াত, সকলতা কাম কাজ করিয়া আমি অনো বইছি আইয়া। এরপরে দেখিয়া বুড়া সহ্য অইছে না, কামো লাগি গেছে, উবা খেটখেটা বুড়া। মরেও না বুড়াই। আর আমারে জ্বালাইয়া আংরা, জ্বালাইয়া আংরা, দেখো, ইফতার সময় আমারে পুরাইয়া লুয়াই রও দুলা বালুর মাঝে। ইখান না ফুরলে কিতা অয়, কাইল ফুরলে তো ইখান অয়। যাইতে রে করো, নাইলে আবার চলে দিব। কইবো, ইফতার কেনে লইলাম না, খাস মাত কিবা তার লাগি গেছে গি। এ বেটা ভাতিজা, রোজা রাখছো নি ঠিক মতন? রাখলাম চাচা, ইনশাল্লাহ। কটা রাখছো? রাখছি, সকলটিও রাখছি, চাচা। সকলটি রাখছো রে বা, ফুত রে বা, ফুত, তুমার মাতুর যার কি টানা দি বুঝছো নি, তুমি মাততা পাররায় না। হুনো, চাচার গল্প হুনো। চাচা যে সময় তুমার লাখান আছলাম, বুঝছো নি, খেইচ্ছা রোজা রাখছি। জি। আর মাঝখানো গ্যাপ দিতে কিতা জানো নি, গুর্দাটা বড় অইতো, গুর্দা ফুলটা সব বড় অইতো। তুমি এক কাম করো না কেনে ভাতিজা, ওই তো টানা দি যাইরায় গি। জি, ওই তো চাচা। ইয়াং থাকতে দড়ি উড়ি লাগাইল, কিতা কিতি লাগাই আইছো না, বুঝছো নি? আর তো করো তুমি। রোজা তো রাখো পাঁচটা, চাইরটা ছাড়বায়। ছাড়লে কিতা অইবো জানো নি? তুমি এক জারা বাড়বায়। বাড়লে তুমার মাংস, গুর্দা, ফুল্লা, বুক টুক যা আছে সবতা ক্লিয়ার। বড় অইবো, স্মার্ট অইবো। ঠিক আছে। আর শক্তি বুঝছো নি? তে হেভি শক্তি অইবো। ইয়া আল্লাহ, চাচা, অখন তুমি কিলান আমারে হিকাইয়া দিলা? আমি বেদিনর লাখান রোজা ছাড়ি দিতাম, আমি বেদিন নি? ই কিতা কইলো বিজ্ঞে? আমারে বেদিন বানাই দিলে, টারুর পাইলো না ইতা রোজা রাখার। এ বেটা ভাতিজা। কও চাচা। তুমি বুঝছো না নি? আমি কইছি রোজা তুমি ছাড়তায়, ছাড়ি ছাড়ি রাখতায়। নাইলে তুমি বড় অইতা নায়, খাইতে খাইতে বড় অইতায়। মুরব্বি অকলতে কইছে না নি, খাইতে খাইতে বড় অইতায়। তুমি রোজা ছাড়ি ছাড়ি রাখো, বুঝছো নি? চাচা, যদি আমি মরি যাই রোজা রাখিয়া, ওই আমি রোজা ছাড়তাম নায় চাচা, আমি রোজা রাখমু, বুঝছো নি? রোজা রাখতায় তো। রাখমু চাচা। ওরে, ওরে, তুমারে বুঝা, তো সিগারেটের কোটা আছে নি? ইয়া আল্লাহ, আস্তাগফিরুল্লাহ, আস্তাগফিরুল্লাহ, আস্তাগফিরুল্লাহ। আচ্ছা, কিতা কইন চাচা? রোজা মাসে দিন সিগারেট দি কিতা করতা? না, ইগু বাতাস তো বুঝছো নি, বাতাস তো খাই না নি, রোজা জীবনে ভাঙ্গে না। হুজুর অকলতে কইছইন না নি, এগু হুজুরে কইছইন, উবাইয়া কিয়াম কইরা, এগু হুজুরে কইছইন, বইয়া কিয়াম করো। মনে করলে রোজার লগে, সিগারেটর লগে একটা সম্পর্ক রোজা, বুঝছো নি? জি না চাচা, অখান তো মানিয়া নেওয়া গেল না। আইও বেটা, আইও, আইও, আইও। বুঝিস, বুঝিস না, অত বুঝা বুঝিস না। রোজা ছাড়িস, কোন ভাতিজা? তুমি রোজা আদির কিলা রাখছো না কিতা? রোজা ছাড়ো, খাইতে খাইতে বড় অইতা, রোজা ছাড়ো। ইয়া আল্লাহ, চাচা, আপনারা ওলান নি মানষরে ওলান বুঝাও, রোজা মাসর দিন। কিতা? রোজা মানষর দিন, আলমর দিন, জোর দিন, নেকদারর দিন, আমি তো বুঝানি লাগবো না নি? চাচা পারে না, পারে না, চাচা। তো আপনে মুরব্বি মানুষ, ওলান কওয়া পারে না। তে স্বাস্থ্য নু কমি যার রে ভাই, দি গুর্দা উর্দা নু ছোট অই যার। এক মাসে চাচা কিচ্ছু অইতো না, চাচা। তুমি যে আদির কিলা রোজা রাখছো রে বাপু, বুঝছো নি? তা ময় মুরব্বি আমরা রোজা অকল ছাড়ি ছাড়ি রাখছি। দেখো না, সকাল সকাল আমরা শিয়ান অই গেছি। আও চলো, আদিল কিলা রোজা এখান রাখিয়া চাচা পারে না, চাচা, এগুলা পারে। পারে না, সব তো পারে। আদিল কিলা রোজা রাখিয়া বক্ত অই যায়। ওই আনলে খালি গাঁওত মাইর, ফুয়া লগে মাইর, ফুরি লগে মাইর, বুড়া লগে মাইর। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। কিতা খবর? আপনে কার লগে চিল্লাইরা? ওই গো বইন, চিল্লাইরাম আমার বেদিন বুড়ার লগে। বুঝছস নি? রোজা একটা রাখিয়া পুরা বক্ত অই যায়। গাঁওত এমন কুনু হুরুত্তা থাকি বুড়াতা ধরিয়া মিস নাই, সবটির লগে মাইর করইন। আমার সংসারটা খুবই সুন্দর চলের। আমার জামাইও পাঁচ ওয়াক্ত নামাজ পড়ের, 30টা রোজা রাখি, আমিও পাঁচ ওয়াক্ত নামাজ পড়ি। ইফতার করিয়া যাও না? না, না। আচ্ছা, তে আর যাও। আচ্ছা। আইও ফাঁকালে তার দিন। দাম ভাই, রোজা রাখছো নি? ওই রে ভাই, রাখ আমার। তুই এখন কিতা লাগাইছ? রোজা মাইয়া দিন তুই পান খাস কিতা? পান খাবার জিনিস নাই। রোজা মাইয়া দিন পান খাইতাই নি? রোজা রাখতে আবার তোমরা বাদে, তোমরা দাড়ি উড়ি উঠি গেছে, আমার দাড়ি উড়ি না, আমি আপেরটা চালানো, আমি রোজা তা পারে না রে ভাই। কিতা তো মাথা অবশ্য যদি রোজা না রাখো, বাকি দিন কিতা করবে? বাকি দিন রাখমু, বয়স অইলে রাখমু। এখন তো না, তুমি যদি রোজা না রাখা চেষ্টা না করো, ওই সময় তো যে সময় মুরব্বি অইবে, ওই সময় তো পারতায় নায়। আল্লায় রাখাইবা। তা পারে না রে ভাই, আল্লায় সব কিছু দেখরা। কিতা বাবা, কিতা? কিতা করে, ভালা আছো নি? তো চাচা আছি ভালা। আর ওকে, কিতা বা? জি। হে, দেখরায় নি? জোয়ান কি বয়স রে বো? পরে টের পাইবায়। নি, অনকে রোজা রাখো, আমল করো, বুঝছো নি? পরে দি কামে আইবো। আপনার এফএম রেডিওটা বন্ধ করুক, এটা খাইল না, বন্ধ করুক। আপনে কিতা ই গাঁওর মাঝে আদিল কিলা রোজাদার নি? আদিল কিলা কেনে রোজাদার অইতাম বা, হে? তোমরার 12 বছর অইছে গিয়া রোজা ফরজ অয়, বুঝছো নি? হউ বয়স থাকি আমরা রোজা রাখিয়া আইরাম, এর কারণে দেখরায় না আমরার চেহারা সুরত, এখনো শরীরটা স্ট্রং আছে। আর তোমরা চাফা ভাঙ্গা, গাল ভাঙ্গা, মুখ ভাঙ্গা, কিতার লাগি? আর মনো কয় রে বাবা, আস্তা রাইত হজাগ থাকো, চকুর তলা আস্তা কালা, হে? কিতার লাগি? আর তোর একজরা শরম করে না নি বুলে, তুই অত বড় বেটা, আমি মুরব্বি মানষর সামনে তুই গুয়া খাইরে আর বড় বড় মাত মাতরে। আপনে বেশি মাতিলিরা, আপনে তো তাই কেউ না। আপনারা গাঁওর মানষে আপনার জ্বালা আটতে পারে না। আপনে আটতে পারতে খালি রোজা রাখো, এই করো, যে করো। চাচা বুঝাইরাম, ও বুঝ তো মানে না। কিতা বুঝাইতে আইতাম দু? পাগলরে আর কিলা তুমি বুঝাইবা, হে? আর দেখরায় নি তুকুনি ভা। বড় পাগল আপনে মিয়া। যারে ভাই রোজা রাখো, এই করো। আপনে একলা রোজা রাখো, নারকে রোজা রাখে না নি গাঁও? ও দিনে গাঁওর সকলে তো রোজা রাখে, তে সকলে ইলা মাতে না কেনে? আপনে আটইন, রোজা রাখো, এই করো, এটা সারো এখনো। হনো, ইসলামর দাওয়াত দেওয়া, এটা সঠিক জিনিস। এখন আমি রোজা রাখছি, তুমারে কইতাম যে তুমিও রোজা রাখো। বুঝছো নি? 11টা মাস খাইলাম, আর একটা মাস না খাইলে কিতা অইবো? আমি রোজা রাখতাম না, না করছি, রাখমু, এরে হুনো, আগামীতে রাখমু। একটা মাস না খাইয়া যদি শরীলর কুনুবায় কুন্তা কমে, তে ও ঈদর আগর দিন রাত্রে গোসল করার সময় আল্লায় সবটা পরিপূর্ণ করিয়া দিলাইন, বুঝছো নি? বন্ধ করো, বন্ধ করো, আপনে কুনুবার এটা রক্ষা কি? আমার না চলে এমন বেজ্জত করমু, আপনে শুধু বেজ্জত অইবা। হিদিন করি আইছে আপনার বউর গেছে বিচার, আপনে ওই গেলেন না সামনে, আজকে আবার পাইলিছো, বিচার। ওখান নরম জাগা পাইলিছো, যাও বিচার দিলাইলা। আমি কিতা বাদ কুন্তা মাতরাম নি? বাদ না বলে, রক্ষা মাতরাম। এ? রোজা রাখতা একটা মাস আইছে, রোজা রাখতা, নামাজ পড়তা, আল্লাহ আল্লাহ করতা, ইয়া দেখরা নি, মিট মিটে ফুত ফুত কই দিয়া, এ? আমরা রোজা আপনে রাখিলে যাও। বন্ধ করো, বন্ধ। খালি তাই যেমন আদিল কিলা রোজাদার অইছইন। তা বউ রোজা যাইবো আমি, আই। পারে না রে বা, পারে না, বুঝছো না? না, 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 তুমি ওরো। রোজা, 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 আদিল কিলা রোজাদার না। বুঝবায়। না, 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 না। তাইন বুড়া করে বুড়া। তাইন রোজা রাখা পদ্ধতি। তাইন রোজা রাখা আঙ্কারা করে ববি। ই গাত না বেটা লাগে ঠিকা যাইতো না। খালি রোজা রাখো, নমাজ পড়ো, আর মসজিদর মতল্লি, এ বেটাও। মসজিদর ইমামে তখন মাতে না, তারা তখন মাতে। আদিল কিলা রোজাদার অকল। আস্তা না গাঁওর মানুষ একই যন্ত্রণা ভুগে। রোজাদার বড় রোজাদার। খালি রোজা রাখো, নমাজ পড়ো। কিতা? আসসালামু আলাইকুম। বাপরে, তুমারে আবার পাইছি, ওটা লাগাল। আপনারে পাইছি আবার। আপনে তো যে লম্বা, আপনে একজন মোটা নাই। বুঝছি রে, আমি তো নিচেদি চাইছি, একটা কথা আছে না নি? নমাজ রওনা দিছিলাম যাইতাম, অখন পাইছি রে, ও তুমার লাগা, উবা রে, গুয়া খাইও না রে বা, বুঝছো নি? তুমারে অতদিন বুঝাইলাম, তুমি বুঝ মানো না। গুয়া আপনার মুখ দিয়ে না, আমার মুখ দিয়ে খাইতাম? আপনার মুখ দিও খাই রে বা, ভাতিজা, বুঝছো নি? তা আপনার সমস্যা আছে কেন? আমার মুখ দিয়ে, আমার দাঁত দিয়ে গুয়া না, তা আপনি তো বের বের করতে পারেন। আস্তাগফিরুল্লাহ। তিন দিন তো ওগুলা বের বের হয়ে যা। তুমারে কইলাম রে ভাতিজা, অত বুঝানি বুঝাইলাম, তুমি বুঝলায় না। একদিন টের পাইবায়। আপনারে আমি বুঝাইলাম মানে, আপনে আমার বুঝতে মানিলেন না কেনে? কিতা কইছেন মাততাম তুমার? আপনারে কইলাম মানে, 11 মাস আমরা খাইছি। এক মাস না খাইয়া থাকতাম কিলা, আল্লায় দুঃখ বুঝবো। ইখান তো আপনে বুঝতা না নি। আস্তাগফিরুল্লাহ, পারে না রে, পারে না, পারে না, পারে না। বাবা, পারে না রে, বাবা, পারে না রে। আপনে মতে না মতে লিখে রাখা ই বয়স তুমার থাকতো না, আমরার লাখানো বয়স। ও সময় বুঝবায় রোজা কারে কয়, আর বুঝছো নি? মুরব্বি অকল কারে কয়? মুরব্বি রোজা তোমার একলা আইছে দিন না, তার কারণে রোজা থাকে না। মুরব্বি মানরায় না। আচ্ছা রে বাবা, শান্তি থাকো, যাও। ওরো, ওরো। যাও রে বাবা, তোমার লগে মাতলে আর বেজ্জত হইনি। তুমি এমনে এলা বেজ্জত। নাইলে ই করতে নি, রোজা রাখো, রোজা রাখো। তুমি একলা রোজা রাখো নি মিয়া। মুতল্লি করো, মুতল্লি। রোজাদার ওই বড় রোজাদার। হে আদিল কিলা রোজাদার, মসজিদর মুতল্লি, আমার এমরা। কার লগে চিল্লাও রে বউ? কার লগে? ফিরিস্তার লগে, আপনার জামাইর লগে, বুড়ার লগে। আমার জামাইয়ে কিতা করছে? আদিল কিলা রোজাদার আপনার জামাই। গাঁওর একটা মানুষ শান্তি আছে নি? রোজা রাখো, নামাজ পড়ো। ই বেটা রাস্তা দিন নামাজ পড়ে করে বইয়া। একটা বিপদো আছি রে বাবা, ই বেটা গুতারে লইয়া। যেমন তালে তুমরারে বারে সাতাইরো, এমন তালে আমারে ঘরো সাতাইরো। আপনার বিপদ আপনে ঘরো বান্ধিয়া রাখো। বারে সাতাই তো বারে সকলে লই পারবো না, ইমলে পারতো না। খাই যদি পাই না, খাই বান্ধিয়া দিলাম আমি। আচ্ছা রে বা, পারে না রোজা মাইয়া দিনো, বাইন্দা বাইন্দা তুইও না আমার বাইন্দা বাইন্দা না। রোজা, রোজা সকল লাগি আইছে। আমার লাগি রোজা আইছে, আমি পান খাই না কইছিল, আমার লাগি রোজা আইছে না নি। রোজার মাঝে পান খাইরে আর আমার জামাইরে তুমি চুপ, জামাই লাগানো অভ্যাস করো না, নিরাই বাবু না। খাইনি গড্ডা, তোমার জামাইরে অভ্যাস মিলিও না। তোমার জামাই রাস্তাটা গাঁও মানছে গাইল্লায়। এ রোজা কিতা আল্লাহ সব দিলাইছেন, তোমার জামাই একলা রাখার লাগি, আর মসজিদর মুতল্লি রাখার লাগি। এরে হুনো, যদিও আমার জামাইয়ে চিল্লায়, তবে রোজা রাখে, তোমার লাখান গুয়া খান রোজা রাখার কোনো বইতো না, নামাজ পড়তো, তসবি ঠিক তো, আমার দ্বারা কিয়া হইতো না রোজা রাখছি। এরে হুন, মুখ সামলাইয়া মাত কইলাম, অঙ্গ বেদিন, এ বেদিন, আমার জামাইয়ে এর পরে রোজা রাখে, যদিও চিল্লায় মাইর করে, রোজা রাখিয়া চিল্লায় রে, তোর লাখান বেআমল নায়, তুই রোজা রাখিয়া না আমার লগে চিল্লায় রে, অঙ্গা বেহায়া আর বেহায়া গুনানোর। কত বড় সাহস আমার বাড়িত তুই চিল্লায় রে? তে কাম করো, তোমার জামাইরে লওয়া আমার দায়িত্ব, আমি রোজা রাখি না, বেটা গাইল লাগতো না আমারে। আমার আবার আমার সব বেটা দিব না লাগছে। তোমার জামাই আমার একদিন বুঝাইছইন, দুই দিন বুঝাইছইন, আমি যেবলা তান বুঝ মানলাম না, বা আমি একটা যুক্তি দিলাম, একটা বুঝাইলাম। তো আমার লোক বেটা বাদ দিত আনি, বেটা খালি চিল্লা লাগানি, বাতি যা, রোজা রাখো, রোজা রাখো, রোজা বেটা একলা রাখিলা না খালি। এই বেআমলর বেআমল, তুই হদিস কুনতা জানোস নি? আমার জামাইয়ে হদিস জানে, রোজার মর্ম জানে, এর লাগি তোরে সারো বেআমল রে আমল আনতো। তোমার জামাই তোমারে আমল আনি লাগতো। লেই যাও না বেশি। আমারে আমল আনতো। এই, তোর লাখান নি আমি বেআমল? আমি রোজা রাখি, নমাজ পড়ি, পাঁচ ওয়াক্ত নমাজ পড়ি, হারাটা এরে বছর। হুনো, তোমার জামাইয়ে তোমারে বিয়া করছে, খাওয়ার ফিন্দা, তোমার লগে চিল্লাইতো। আমি আমার খাওয়ায় না ফিন্দা, আমার লগে চিল্লাইতো। এই, তুই নু হুনছি আমার জামাই বাজারো গেলে 100, 200 হামেশা নেজ খরচ করে। আমার জামাই তোমার জামাইয়ে, তোমার জামাইয়ে গিয়া কইছে, চুপ, বাদে বিড়ি খাইতে 20 টেকা দে। বাড়িত আইয়া চিল্লায় কত, এ যাইতে নি? না, তোর আমি করে ডরাই লাগতো। ই দেশর করে ডরাই লাগতো। তুই যাগি, তোরে তোর ছাত্তি দি বুলাইলিমু, তোর যাগি। ইটা খাওয়া নাই। তোমার জামাইরে কইয়া দিবায় যে এখনো সময় আছে ঠিক অই যিতো, আর নাইলে অবস্থাটা খুব খারাপ অইবো। এই। এই দেশর ঘরো আমি ডরাই না। এই। নিরাইবো, চাউন না, চাউন না, নিরাইবো। হুনলায় নি? আমার ঘরো আইয়া অনো আমার জামাইরে বেইজ্জত করে, আমারে চাউন করনি কইয়া যায়। আইজ মাইলে নরা বুড়া তুমি আও বাড়িত। ওই তোমার ঘরো থাকমু, না তোমার ঘর থাকি যাইমু। তোমার কারণে আইয়া আমারে ঘরো বেইজ্জত করে মানষে। কত বড় সাহস তার। হে আমার বাড়ির উপরে আইয়া অনো আমার জামাইরে গালাগালি করে। হে চিনে নি? আমি যেন রুজি সবটা বুঝি, তারে যেন ধরলে আমি ছাড়তাম পারতাম না। আছাড় মারমু তারে মাথার উপরে, কোমর ভাঙ্গি ফালাই দিমু। হে খালি রোজা মাস, এর লাগি মারতাম না। মাই, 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 মাই। ই মাইকর সুঙ্গা, ইবায়দি কুনদিন মসজিদর আওয়াজ অইলো? সুঙ্গার যে আওয়াজ, হায় রে বাবা রে, মনো কয় সুঙ্গা বড় ফাটা সুঙ্গা ইগু। যে বেতপেতি করের, দেখি কিয়া বন্ধ করতাম পারেনি সুঙ্গাটারে গিয়া, দেখি। আমার জামাইয়ে তো তুমরার লগে বালার লাগি চিল্লায়, উঙ্গা বেআমল অকল আমলো আইতায়, ইখান বুঝো না। আইও আমার জামাইর গেছে, আমার জামাই এখানে রোজা রাখিয়া বক্ত অই যায়। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। আপনে চিল্লাইরা? জি অয়। আমি কই মনো কয় মাইকর সুঙ্গা মনো কয় ফাটি উঠি গেছে, আজকে যে আওয়াজ দেখা যার কানর মাঝে। এক বেদিনরে বিদায় করছি, আরক বেদিন আমার আগেদি হাজির অই গেছে। এই সুঙ্গা কিতা রে? জি না, জি না, জি না। হই দেখো, কত বড় বেআমল। এরে, রোজা মাইয়া দিনে বড়ই খাস কিতা রে বেআমল? নাউজুবিল্লাহ, আমি ভুলে আঘাত দিলাইছি, কামড় দিলাইছি বড়ইর মাঝে। আমি রোজা তো কইতাম পারি না। কথায় আছে নানি, মুল্লায় গুরাইয়া মুতলে আপ নাই। এরে, ইবায় পাঞ্জাবি ফিন্নো, ইবায় টুপি মাথাত, ইবায় রোজা যেন নিজে কইতে পারো না, বড়ই খাইলিরায়। কিতা বিষয় কিতা আমার বাড়িত আইছো, কছাইন? নকা, আপনে আদিল কিলা রোজা রাখিলাইছইন না কিতা? আর দুনিয়ার মানষে মনো কয় রোজা রাখছে না। আমি কই ও বড়ইর মাঝে কামড় কই, ইরা রোজাটা ভাঙ্গি গেছে এখন ভুলে ভুলে। ভুলে ভুলে তো রোজা ভাঙ্গি যায়, রোজা ইগু রাখা জায়েজ অই যায়। ও ভাই, হুনো রে বা ভাই, আমার জামাইরে যে খালি কও যে আদিল কিলা রোজদারি, আদিল কিলা রোজদারি। আমার জামাইয়ে তুমরার বালা চায়, চায় তুমরা বেআমল অকলতরে আমলো আনতো, রোজা রাখতায়, নমাজ পড়তায়, মানষর লগে বালা ব্যবহার করতায়, অকটাউ চায়। আর তুমরা আমার জামাইরে ভুল বুঝো। হো নাইমে গইয়া চিল্লাইয়া গেছো, বা গাইল্লাইয়া গেছে আমার জামাইরে। অখন তুমি আইছো, ইতা কেনে? আমার জামাই যুদি মরি যায়, তুমরা মাতবায়, অউ যেনে বুঝায়রো বিচারায় তুমরারে যে রোজা রাখো, আমলো আও, বেআমল অকল, অতা যে কয়, বালার লাগি কয়, তুমরার বালার লাগি কয়, তার বেটার কুন্তা নাই। হুনউক্কা ভাবি, আপনে যতখান মাতছইন, আমি বুঝছি, আমার ভুল আমি স্বীকার করছি, বুঝছো নি? ও কোন সময় স্বীকার করছি? লাস্টে আমি। আচ্ছা, বুঝলে বালা রে বাবা। কিতা করো ইনো? না, ও ভাইর লগে মাতরাম। কিতা মাততা, কারে বুঝাইতা কও চাইন? হ্যাঁ? আমিও তো গাঁওর মানুষরে বুঝানিত গিয়া আজকে আমি পাগল অইছি। তোমার ওখানেও আমরা মাতরাম। 11টা মাস খাইলো, আর একটা মাস না খাইলে কিতা অয়? কিতা এমন ক্ষতি অই যায়? ওটা বুঝাইছি করে বুলে আদিল কিলা রোজাদার। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। আসসালামু আলাইকুম। ভালা আছইন নি? জি, সাব। তো আমি আইছলাম আপনার গেছে, আপনারে তুমি ওগুলা মুখাইও রে বাবা। আপনারে নাইমে বউত সাতানি সাতাইছে, রাস্তাঘাটে বায় বেইজ্জত করছে, আমারেও করছে মতল্লি সাব, আমি মাইনা নিছি। অখন আমার গেছে গেছে গিয়া কান্দের, কর, "ওবা মতল্লি সাব, আমি যে ভুল অকল করছি, ই ভুলর কুনু মাফ নাই। অখন আপনে আমারে মাফ করি দেউক্কা, আর মুরব্বি সাবর গেছে আমারে লইয়া আউক্কা।" অখন আমি আপনার গেছে লইয়া আইছি, মাফ চাইতো, আর হে আগামী কাল তনে রোজা রাখবো। চাচা, আমারে মাফ করি দিলাও রে। আরে বাবা, ও যে ভুল বুঝে বুঝতে পারছে, খুশি আছি, বুঝছো নি? তোমারও গাইল লাগি। আচ্ছা রে বাবা, আচ্ছা। মতল্লি সাব, আমি আপনারে এখান কথা কই, হেদিন আমি সিগারেট মনো খাইছিলাম, বেয়াদবি করছি আপনার লগে। আপনে বয়সে আমার বড় অইবায়, ঠিক আছে, ছোট অইলে ঠিক আছে, তবু আপনার গেছে আমি মাফ চাইতাম, কেনে আমার থাকি আপনে বড় মসজিদর মতল্লি হিসাবে। কিন্তু আপনেও আমারে মাফ করি দেউক্কা, ই জাতর ভুল আমি আর জিন্দেগি করতাম না। আমি রোজা কাইল থাকি রাখমু ইনশাআল্লাহ, আর মিস্টেক দিতাম না, নমাজও রাখমু, তারাবিও পড়মু, রোজাও রাখমু। আপনেও আমারে মাফ করি দেউক্কা। আলহামদুলিল্লাহ। আমিও মাফ করি দিছি। আর হুনো, আমি এখান কথা কই, ওই দেখো, 12 বছর বাদ থাকি রোজা রাখা ফরজ, বুঝছো নি? আমরা ওই সময় থাকি রোজা রাখরাম বিধায় আল্লায় আমরারে চলন শক্তি দিছইন, বুঝছো নি? তুমি তাইন দেখো বা, তোমার তান শরীরর অবস্থা কিতা? একবার আল্লারে দি ভয় করো, বুঝছো নি? তরুণ প্রজন্ম তুমরার অনকে, অনকে যদি তুমরা নামাজ রোজা না করো, যে বুড়ো অইয়া হারলে আল্লার দরবারো কান্দা লাভ অইবো নি? লাভ অইতো নায়, বুঝছো নি? অনকের বয়স তুমরা কামো লাগাও। আর হুনো, আজকে আমার বাড়িত সবে ইফতার করি দিবা। আলহামদুলিল্লাহ। আলহামদুলিল্লাহ।